사랑하지 않는 자 모두 유죄. 나는 한때 나 자신에 대한 지독한 보호 본능에 시달렸다. 사랑을 할 땐 더더욱이 그랬다. 사랑을 하면서도 나 자신이 빠져나갈 틈을 여지없이 만들었던 것이다. 가령 죽도록 사랑한다거나 영원히 사랑한다거나 미치도록 그립다는 말은 하지 않았다. 내게 사랑은 쉽게 변질되는 방부제를 넣지 않은 빵과 같고 계절처럼 반드시 퇴색하며 늙은 노인의 하루처럼 지루했다. 책임질 수 없는 말은 하지 말자. 내가 한 말에 대한 책임 때문에 올가미를 쓸 수도 있다. 가볍게 하자, 가볍게. 보고는 쉽지 라고 말하고 지금은 사랑해 라고 말하고 변할 수도 있다고 끊임없이 상대와 내게 주입시키자. 그래서 헤어질 땐 울고 불고 말고 깔끔하게 안녕. 나는 그게 옳은 줄 알았다. 그것이 상처받지 않고 상처 주지 않는 일이라고 진정 믿었다. 그런데 어느 날 문득 드는 생각. 너 그리 살아 정말 행복하느냐? 나는 행복하지 않았다. 죽도록 사랑하지 않았기 때문에 살만큼만 사랑했고 영원을 믿지 않았기 때문에 언제나 당장 끝이 났다. 내가 미치도록 그리워하지 않았기 때문에 아무도 나를 미치게 보고 싶어 하지 않았고 그래서 나는 행복하지 않았다. 사랑은 내가 먼저 다 주지 않으면 아무것도 주지 않았다. 버리지 않으면 채워지지 않는 물잔과 같았다. 내가 아는 한 여자, 그 여잔 매번 사랑을 할 때마다 목숨을 걸었다. 처음엔 자신의 시간을 온통 그에게 내어주고 그 다음엔 웃음을, 미래를, 몸을, 정신을 주었다. 나는 무모하다 생각했다. 그녀가 그렇게 모든 걸 내어주고 어찌 버틸까 염려스러웠다. 그런데 그렇게 저를 다 주고도 그녀는 쓰러지지 않고 오늘도 해맑게 웃으며 연애를 한다. 나보다 충만하게. 그리고 내게 하는 말, 나를 버리니 그가 오더라. 그녀는 자신을 버리고 사랑을 얻었는데 나는 나를 지키느라 나이만 먹었다. 사랑하지 않는 자는 모두 유죄다. 자신에게 사랑받을 대상 하나를 유기했으니 변명의 여지가 없다. 속죄하는 기분으로 이번 겨울도 난 감옥 같은 방에 갇혀 반성문 같은 글이나 쓰련다. 네, 노희경 작가의 사랑하지 않는 자 모두 유죄라는 글인데요. 질문이 살짝 간지럽긴 하지만 네, 사랑은 무엇일까요? 네, 위인 헬렌 켈러는 이런 말을 남겼다고 해요. Love is like a beautiful flower which I may not touch, but whose fragrance makes the garden a place of delight just the same. 사랑은 아름답지만 만질 수 없는 꽃이에요. 그러나 정원의 기쁨으로 만드는 사랑의 향기는 꽃과 같습니다. 네, 우리는 종종 바쁘다는 이유로 또 두렵다는 이유로 그리고 이외 여러 가지 많은 이유들로 이렇게나 향기로운 꽃과 같은 사랑을 접어두곤 하죠. 사랑하지 않는 자가 유죄라면 우리 죄를 만드는 대신에 예쁜 정원을 만들어 보는 건 어떨까요? 그런 의미에서 오늘 밤은 애정의 향기가 가득한 밤 속에서 꿈꾸시라고 이렇게 간단하지만 애정은 가득 담은 네, 페이퍼 크라프트를 좀 준비해 봤어요. 어떻게 예쁜지는 모르겠어요. 예, 요즘 자주 불어오는 가을의 찬 바람이 여러분들을 춥게 하는 것이 아니라 더욱 따뜻한 마음을 갖게 하는 원동력이 되기를 바라면서 오늘도 이제 스윗 드림스톡 이만 마칠게요. 항상 감사드립니다. 오늘도 안녕히 주무세요.